유하 안녕하세요 여러분 오늘은요 트릿을 먹여 볼 건데 제가 생일선물로 받은 거거든요 트릿 고양이들 한 번 먹여 볼게요 이거 한 번 먹여 볼게요 이거 닭이고 이거 닭이에요 이건 치즈 맛이 되는 거고 이거는 가쓰오부시 가쓰오부시 맛 적혀 있어요 가쓰오부시 맛있으면 한 번 먹어볼게요 먹어볼래? 먹고싶어 맛있어? 와 진짜 크다 이거 엄청 크죠? 이렇게 큰데 이렇게 엄청 커요 닭가슴살이 어 보니까 도망가려고 한다 뜯어줄게 뜯어줄게 애들이 뜯어줄게 이렇게 바닥에 뿌릴게요 그냥 애들 많아가지고 뿌리면 먹더같아 먹으러 오렴 먹으러 오세요 먹고싶어 먹어요 이리와 납붕 아... 먹어볼까?! 어우 평짜로 물고 도망갔거든요? 우와 엄청 큰 걸 물고 도망갔어 자, 초코야. 초코 맛있니? 진짜요. 평화 대사에서 엄청 열심히 먹고 있구나. 먼지야 줄까? 우리 먼지? 먼지 한번 먹어볼래? 오! 엄마 잘라줄게. 어때 어때? 잘라주면 잘 먹잖아. 자, 뽀셔가지고. 너무 커도 못 먹더라구요. 자, 먹어봐. 자, 깜깜이 먹고 싶니? 깜깜이. 사랑이, 사랑이. 먹고 싶니? 사랑. 초코. 오, 잘먹네. 자, 여기 뿌려줄게. 여기 좀 더 뿌려줄게. 으악! 치타가 제일 잘 먹는 것 같은데? 큰 거 벌써 다 먹었어? 응. 자, 먹어봐. 니 살 아니야? 니 살 아닌 거 아니야? 자. 먹고 싶은 고양이 여기 와서 먹어라. 코코 neighborhoods. 저국서는 많이 먹었던 모습이 있어요. 응. 띠돌이 먹고 시작하면 돼요. pets, 띠돌이 먹고 잊지 마세요. 음리 먹고 싶은 고양이, 그 호시처럼 불교했을 때, 캬집이 먹어야지. 취득에 엄청 많이 묻었다 먹을 거 더 갖다 드릴게요 열심히 먹고 있어? 이것도 한번 뜯어 먹어볼까? 이따 이거 킵할게 이거 또 줄게 얘들아 이거는 다른 맛인데 이것도 뜯어서 먹어볼게요 짜잔 다른 맛 이거는 무슨 맛이냐 치즈맛 다 간식 트림 치즈맛 이것도 한번 먹어보자 안쪽으로 뜯기 뜯고 있어 뜯고 있어 뜯고 있어 뜯고 있어 뜯고 있어 뜯고 있어 잘 뜯기네 이거 손 조심해야 돼 이거 다른 맛인데 먹어볼래? 어때? 맛있어? 자 치타 퍼뜯이 뜯고 있어 이제 엄청 큰데요? 보이나요? 자 얘들아 먹고싶어? 뿌려줄게 자 먹고싶은 고양이 여기 와서 먹어라 이건 다른 치즈맛이야 저 부시르 부시르 이거 엄마가 다 치워야 되겠지만 다 먹고 나면 치워줄게 자 자 와우 잘먹어 땅감이 닿네 잘먹네 어 열심히 먹고있어 천천히 먹어 천천히 차차는 잘 자네 차차 잠았어? 흠흠 흐흠흐흠 흐흠흠 흐흠흠 어니 창치 흥얼거리가지고 빠진거 아니야 고개? 어구 자네 아구 자네 아구 자네 아구 자네 아아냐 깜짝 깜짝 깜짝농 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 귀여워 어때? 기다려봐 좀 더 꺼내서 주도록 하겠습니다 자 하나 더 꺼내서 주고 깜짝농고 또 먹자 시간 나면 또 줄게 자 안녕하십니까 여기로 와 뭐시러게 몸에 다 묻었다 깜짝농 털어 줄게 진심 털어 줄게 비슷한 미세 다 치즈야 치즈 으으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 으은 으으으으으으 아의 치즈야 치즈, 안녕! 치즈, 안녕! 다 먹으면 이래. 이래. 어? 맥주 나름. 이 요구는. 자. 아이고 아이고 아이고. 사랑, 맛있어? 잠깐, 이거 나도 먹어야지 맛있어 된다? 이건 맛있구나 다 묻히고 먹는 중 사랑아, 사랑 예쁘다? 아이 예뻐 초코 먹을래? 아우, 잘 먹네 너무 잘 먹었네 너무 잘 먹었네 이거 또 먹을래? 이렇게 피해야겠다 음 어? 미친다 터스해서 먹었어 오, 잘 먹네 다 묻히고 다 묻히고 먹어 다 묻히고 먹어 다 묻히고 다 묻히고 다 묻히고 다 묻히고 다 묻히고 다 묻히고 안 돼! 그냥 큰 걸러 못 먹어 가져간다 오우, 잘 찾았어 잘 가져간다 제 뚜껑 닫을거야 그만먹자 치킨 처리 먹방이 끝났습니다. 치킨 처리 먹방이니깐 이쁘다. 치킨 처리 먹방이니깐 이루어질 수준이었다. 치킨 처리 먹방이니깐요. 치킨 처리 먹방이니깐요. 치킨 처리 먹방에 많이 먹었을 때, 치킨 처리 먹방이니깐요. 잘 먹었니?